নমস্কার, গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি থাপিরে বারো সম্ভাষা জানাউরি। এমপারা ইম্পর্টেন্ট আপডেট খানি দেনাত আইলুতা, এবাকা রাতিকার 1:30টা বাজের। গিরিগিথানিগাহি হাব্বিয়ে পৌপানাকা বুলিয়া রাতি এমাটিক দিলইয়া মি আপডেট এহান হংকরৌরিগাতা। কিয়া বুললেতে আসামর যেহান পরিস্থিতিহান এবাকা নিয়ামপারা মানে ভয়াবহ অনাত যারগা, নিয়ামপারা মাতা সিংহইয়া থানা থক। গেলগা কালি প্রায় 50গর চুয়া পজিটিভ কেস আহেসিল। আজি সেংকরে বারো 87গো, 87 corona positive case Ahil. আজি বরাকে আটগো করোনা কেস ধরা পড়িল। নিয়ামপারা খবর এহান হুনিয়া নিয়ামপারা মানু ডর পেয়া আসি। ডিটেইলস খানি মি বাগানিত জিতৌগা। আসামর নিয়ামপারা বিভিন্ন ডিস্ট্রিক্টেত্ত এতা পাসিতা, ডিমা হাসাওয়ে সাতগো পেইলা বুলিয়া খবর পেইলাং। কাছাড় ডিস্ট্রিক্টে যেতা আটগো যেতা টোটাল আজি পাসি, উতা করিমগঞ্জেত্ত, হাইলাকান্দিত্ত, কাছাড়েত্ত, এসাদে মিলিয়া গেলগা কালি করিমগঞ্জেত্ত গিরক আগরে পাসিলা। ও গিরক উগো 45 বছরর মানুগো। করিমগঞ্জর এংলার বাজার জাগা উহানরগো খলিলুর রহমান বুলিয়া গিরক উগো। গিরক উগো তা মেডিকেল কলেজে গিয়া তার তা পেটগো কামারার বুলিয়া তা চিকিৎসার কা গেছিলগা, তারে হয়তো স্টোন ফোনর কা তারে অপারেশন করানিকা বুলিয়া তারে অপারেশনর যেতা ইয়ো ওয়ার্ড থার উতাত তারে থনা আছিল। উপেই 13গো পেশেন্ট অলরেডি আসি। ডক্টরে হার না পাসি তারতা করোনা আছে বুলিয়া, তারতা কোনো পজিটিভ কিত্তাও তারে সিমটম নাও দেহেসি হানতে, তারে থনার পিছেদে রেগুলার যেহান routine check up যেহান উহান করলা, তা রুটিন টেস্ট উহান। মানে এবাকা মেডিকেল কলেজে গেলেগাই রুটিন টেস্টহান করতাই, নিজর সোয়াব লালা ভিতরেত্ত গারগর ভিতরেত্ত সেপ উতা খানি নিয়া টেস্ট করতাই গিয়া। তারে থনার পিছেদে তার ইয়ে উতা স্যাম্পল উতা নেনার পিছেদে টেস্ট করার পিছেদে দিন আহান পিছেদে রেজাল্টহান আইল, বিল দেখতারা তারতা করোনা পজিটিভ আছে। ডর পেয়া মানু খাং লাগিয়া গিরক উগরে লগালগ করোনা ওয়ার্ডে শিফট করে দিলা। উপেইর যতগো মানু পেশেন্ট যেতা আসিলা, উতারে ডরেইয়া এবাকা উতারেও তানু টেস্ট করানিকা, তানু স্যাম্পল নিলাগা, ডক্টর যতগো আসিলা, ডক্টর সিদ্ধার্থ ভট্ট উতার লগে আসিল, তারও কোয়ারেন্টাইন করিয়া থসি, তার স্যাম্পলও তারে টেস্ট করানিকা নিলাগা। এবাকা ও যেগো ওয়ার্ড উগো এবাকা টোটালি সিল করে দেনা আছে। এবাকা খাং লাগানির য়ারিহান ইলতাই, গিরক উগরতা বাইরে ট্রাভেল হিস্ট্রি আছে কি নেই উহান চেইতারা। সাধারণ মানু আগো বাইরেত্ত নাওয়া আছে, আগো যদি করোনা আক্রান্ত অইল বুললে সন্দেহর নিয়ামপারা জিনিস আহে পড়েরগা উপেইত। আজি বারো উসাদে জেলাগো ইয়েত্ত পুরি, তারাপুরেত্ত পুরি, গিথানক আগো, 65 বছরর জেলাগো, শিলচর মেডিকেল কলেজ এবং হাসপাতালে গেলিগা, যানার পিছেদে, তেইরও উসাদে, তেইতা টেস্ট করানির পিছেদে, তেইরে দেখতারা বারো তেইতাও পজিটিভ, খাং লাগলা। এসাদে যদি পজিটিভ কেস, যেতা ট্রাভেল হিস্ট্রি নেই, ওর যদি তাইলে কিন্তু নিয়ামপারা রিস্কে আহে পড়েরগা কাছাড় ডিস্ট্রিক্ট এগো। হুকাং নিঙলশৌ আগো ডন বস্কোত্ত পুরি, উগো 7 বছরর নিঙলশৌ আগো, উগো বারো হায়দ্রাবাদেত্ত আহেসেগো, কোয়ারেন্টাইনে ডন বস্কো থসিগো, উগো করোনা পজিটিভ অসে, লগালগ করোনা পজিটিভ অনাই ডন বস্কো উগো সিল করে দিলা। উপেইর যেহান শঙ্করলাম যেহান গাংহান আছে, আমার মানুর গাং আহান যেহান আছে, শঙ্কর বস্তি বুলতারা, ও গাং উহানরে টোটালি সিল করে দিলা, কন্টেইনমেন্ট জোন হিসাবে। উপেইত্ত কোনো মানু বাইরে যানা নুয়ারতাই, আহে নুয়ারতাই বুলিয়া। উপেইর চেংকুরি রোড উহাও সিল করে দিলা, উপেইর মহাদেব বাড়ি কিতা কিতি হাবিতা টোটালি সিল করে দিলা। নিঙলশৌগর নাংহান ইলতাই নাসরিন বেগম, বাদ্রিপার কাশীপুররগো, গিথানক উগরে এবাকা ট্রিটমেন্ট করানির চলেছে। লগে যেগো জেলাগো যেগো পাসিলা তারাপুরেত্ত, ও গিথানক উগর নাংহান ইলতাই অর্চনা নন্দী, সুকান্ত লেন, তারাপুরর গিথানক উগো। এখন গিথানক উগো অনাই, উপেইর চারিদিকের যেতা এরিয়া উতা, আমার মানুর যেতা এরিয়া খানি আছে, তারাপুর শিববাড়ি, রায়গড় দাসপাড়া, তারাপুর দুর্গানগর, আমার মানুর যেতা এরিয়া আছে, আসামি বস্তি, মণিপুরী বস্তি, উতা হাব্বি টোটালি এবাকা সিল করে দেনা oil, containment zone হিসাবে থনা অইলতা। ও এরিয়া উতাত্ত কোনো মানু আগো বাইরে যানা নুয়ারতাই, ও এরিয়া উতাত কোনো মানু আগো বারো ফিরিয়া যানা নুয়ারতাই, ও এরিয়া উতা টোটালি সিল করে দিলা। হুদ্দা পথগো চলতই, যেহেতু পথগোতে গাড়ি চলে হানতে পথগো চলতই, বাকি এরিয়া উতাত্ত মানু বাইরে এবাকা আনা যানা টোটালি বন্ধ বুলিয়া মাতে দিলা। হানতে এবাকা ইলতাই গিথানক এগর শৌ আগো মেডিকেল স্টোর আগো, হজকর দোকান আহানাত কাম করেরগো, কাম করের হানতে ঘরে মালক আছে, তা গিয়া কাম করেরগা, হজকর দোকান আহানাত এখন তা কইগরে হজক দেসে। উহানো হাবিত্ত ডাঙর য়ারিহান, কইগো উপিত হজক নেসিগা, তার লগে কতিগো আহেসি, এবাকা ইলতাই উতারে বিসারানিত থেঙসি। তা শৌগো যেপেই হজকর দোকান আহানাত আছে, উতার মানু তারও এবাকা নিয়া উতারও টেস্ট করানি চলেছে। নিয়ামপারা মানে ইহান মাত্তারা ডরেইল পৌ আহান এহান আহেসে এহান। যদি সাধারণ মানু যদি, যেতা পাবলিক উতা যদি করোনা আক্রান্ত অইতারা, করোনা ভাইরাস যদি তানুরে পারগা উহান অইলে কিন্তু নিয়ামপারা রিস্ক ফ্যাক্টরে আহের কাছাড় ডিস্ট্রিক্ট এগো, করিমগঞ্জ ডিস্ট্রিক্টগো বুলিক, বারো হাইলাকান্দি ডিস্ট্রিক্টগো বুলিক। আজি শিলচর মেডিকেল কলেজে টোটাল আটগো যেতা টেস্ট পাসিলা, টেস্টর পিছেদে পজিটিভ পাসিলা, উতার মা কাছাড় ডিস্ট্রিক্টর তিনগো, হাইলাকান্দি ডিস্ট্রিক্টর তিনগো, বারো ত্রিপুরার দুগো মানু আহান এপেই আয়া তানু ট্রিটমেন্ট করতারাতা উপেইর দুগো আহান। গেলগা কালি যেহান ফাটক বাজার Wuhan seal করে দিলা, new market Wuhan seal করে দিলা, উপেইর যেতা দোকানপাট উতাতে একদম ভিড় অসিগা, যেহেতু ঈদর কারণে নিয়ামপারা মানু উপেই গিয়া বাজার খরচ করতারা, সোশ্যাল ডিস্টেন্সিংহান নেই, মাস্ক নাও পিত্তারা, স্যানিটাইজ নাও করতারা হানতে নিয়ামপারা মানু কমপ্লেইন করিলা, সাদে অইলেতে আরাকউ বারতই বুলিয়া পিছেদে ডিসিগই চানার পিছেদে ইনভেস্টিগেশন করানির পিছেদে দেহিরিতাই কিতা, হুত্তুমু হাইহান, হাব্বি ভিড়গই উপেই জমতারাগা হানতে, টোটালি এরিয়া উগরে, ফাটক বাজারর এরিয়া উগরে এবাকা টোটালি সিল করে দিল, ফাটক বাজারর হাবি দোকান এবাকা বন্ধ করে দিল, নিউ মার্কেটর যত বাজার তো হাব্বি বন্ধ করে দিল। টোটাল আসামে 346হান রেজিস্টার্ড কেস, উতাত্ত 57গো ঠিক অইলা হানতে এবাকা 282হান অ্যাক্টিভ কেস চলেছে, 282গো করোনা রোগী আসামে, চারিগো মরে পড়েছিগা, বারো আজি সহ হয়তো পাঁচগো বহিরাজ্যরতা, বাহির রাজ্যরতা আসামে আইয়া তানু ডিটেক্ট অসিতা। আমার কাছাড়র যে সাংসদ ডক্টর রাজদীপ রায় গিরকে এবাকা আপডেট দিল, তাই টোটাল 42হান কোভিড কেস এবাকা বরাক ভ্যালিত আছে বুলিয়া তা আপডেট আহান দিল। গিরিগিথানি, এবাকা যেতা কোয়ারেন্টাইন যেতা সেন্টার্স যেতা হংকরানি অসে সরকারর তরফেত্ত, উতাত মানু তারে থনার উপেই সরকারে মাতের তাই আমি 500 টাকা করে প্রত্যেক মানু ওরাং খানাত আমি এক্সপেন্স করিয়ার, বিয়ানকার খানাক্তা, 12 বাজিরকার খানাক্তা, বারো রাতিকার খানাক্তা, পানি সানি হাবি সহ। মানু আগরাং 500 টাকা এক্সপেন্স করতারা, লগে যদি ও মানু করে হোটেলে থনা অর, তাইলে 2000 টাকা হোটেল খরচ পার ডে ওগরতা দেনা অর, মানে টোটাল মানু আগরাং 2500 টাকা করে ইয়ে করতারা আর কি, খরচ করানি অর। হানতে যদি 7 দিন, 14 দিন থার তাইলে কত টাকা খরচ অইতই? গ্রিন জোনেত্ত পুরি যেতা আইতাই, আনার পিছে যেতারে কোয়ারেন্টাইনে থইতাই, উতারে পইলা 7 দিন তানুরে টেস্ট লাগাতার টেস্ট করিয়া চানা অইতই। গ্রিন জোন এরিয়াত্ত যেতা আইতাই তারা 7 দিন টেস্ট করানির পিছে তানুরে যদি দেখতারা 7 দিন পিছে নরমাল আছে, তাইলে তানুরে ঘরে দিয়া পেঠানা অইতই। মানে 7 দিন তানুরে হোম কোয়ারেন্টাইনে থনা অইতই। হোম কোয়ারেন্টাইনে থনা কাজে বাগা দিয়া পেঠানা অইতই, তানুরে আরাক 2000 টাকা তানুর আতে দেনা অইতই, তানুর ঘরে খরচপাতি করানিকা 7 দিন এহান, 7 দিন পিছে বারো তানুর সেং করে টেস্ট করানি অইতই। ঘরে যানার পিছে ঘরগ কন্টেইনমেন্ট জোনগো হিসাবে ডিক্লেয়ার করে দিতাই, ঘরেত্ত কোনো মানু বাহিরে আনা নোয়ারতাই, কোনো মানু আবার ঘরে যানা নোয়ারতাই, ঘরগ টোটাল সিল করে দেনা অইতই, মানু রাহে কুরা উপেই থ দেনা অইতই। গেলগা কালি ত্রিপুরাত্ত হঠাৎ 10গো মানু আহান শিলচরে আহে পড়েছিগা, গেট পেট পার অইয়া, কিসাদে আহেছি কি জানে গাড়ি দুহানলো। আয়া শিলচরে যে দুধপাতিল যে গাংহান আছে, দুধপাতিল গাংহান, ও গাংহান তানুর ঘরে ঘরে গেছিগা। এখন গাঙর মানু তাই হঠাৎ বিয়ান্ত খবর পেইতারা তাই এসাদে বাহিরেত্ত মানু আহেছি বুলিয়া। আহেছি বুলিয়া হানতে তানুরে আংকর আংকরি করেছি, তোমারে টেস্ট করলাতা না করলাতা বুলতে তানু মাতেছি আমারে টেস্ট ফেস্ট নাও করেছি। আমি তে শিলচরর আইএসবিটিত নাও গেছিগা। যেবাকাও খবর উহান পেইলা, তানু পঞ্চায়েত ডাকলা, প্রশাসন ডাকলা, স্বাস্থ্যকর্মী ডাহানির পিছে তানুরে বুঝাইয়া টুঝাইয়া তানুরে দিয়া পেঠানা অইল, তানুরে কোয়ারেন্টাইন করিয়া থনা লাগতই বুলিয়া। কিয়া বুললে যদি এসাদে টেস্ট না করিয়া যদি আয়া যদি থাইতারা, উহান অইলে কিন্তু নিয়াম পারা রিস্ক। এবাকা গাঙর মানু তা ডর পেয়া আছি, যদি এতাত্ত কোনো আগো যদি নুকুলে পড়তারাগা, তাইলে আস্তা গাঙর মানু তা হাব্বিরে ঘরে ঘরেত্ত তুলিয়া নিতাই, গাঙহান সিল করে দিতাই বুলিয়া। হানতে কোনো আমার মানু বেইবুনি যেতা বাহিরেত্ত আইতারা, আমার যেতা ফ্যামিলি আছি, আমার যেতা গিরিগিথানি আহি আছি, মাইন্দল আছি, তানুর সৌজিপুত বুলিয়া হয়তো লুকাইয়া থইতেও পারে, উসাদে না করিয়া তানুরে কোয়ারেন্টাইনে থনা, তানুর তা টেস্ট করানি, উহান হাবিত্ত সেফ প্রসিডিওর হান। সেফ অইয়া থানার কা। চেইক করোনা ভাইরাসে এহানে মানু নাও মরতারা, 100গো অইলে আগো কিবা দুগো মরতারা তা। 100গো যদি করোনা আক্রান্ত অইলে আগো কিবা দুগো মরতারা তা, ঠিক আছে? হানতে এমাটিক ডর পানির কোনো ইয়ে নেই। আগে টেস্ট করানিহান ইম্পর্টেন্ট, আর টেস্টহান করিয়া যদি পজিটিভ দেখতারা তাইলে তে হজক দেনা অইতই, না হজক দিলে মানু জিংতা অইতই। না বাগিয়া যদি ঘরে থইলে তে নিয়াম পারা নিজর কা রিস্ক, উহান আগেত্ত হাবিয়ে হারপিক। ট্রেন এবাকা 1 জুনেত্ত চলানি অকরতই, বাহিরে যেতা আমার মানু গিরিগিথানি আছি, তানু যদি আহানি মনেইলে আহে পারতারাগা। এবাকা অনলাইনে ট্রেনর ইয়েউতা চলেছে, টিকেট উতা বুকিং চলেছে, প্রত্যেক এরিয়াত্ত ট্রেন আহের। যদি কোনো এরিয়া যদি এবাকাও নেই ট্রেন, তাইলে খানিক বাসিক, এবাকা উতা 200হান ইস্যু হেতা, একই দিনকার ভিতরে আরাকউ নিয়াম ইয়ে করানি অইতই, ইস্যু করানি অইতই। কিয়া বুললে দেখতারা তাই কিতা সরকারে একই দিনে এমন ভাবে মানু আহানিকা পাগল অসি, এমন ভাবে তেনা তেনা করে টিকেট করতারা, তানু আরাকউ ট্রেন বাড়াইতাই বুলিয়া মাতলা। লগে ফ্লাইটর য়ারিহান অইল তাই 25 মেত্ত ফ্লাইট চলানি অকরতই, ডোমেস্টিক এয়ারলাইন্স যেতা, মানে ভারতর ভিতরে। শিলচরর যেগো কুম্ভীরগ্রামর এয়ারপোর্টগো, ওগো খুলে দেনা অইল। মানে এবাকা শিলচরেত্ত আপ ডাউন করানি অকরতই, শিলচর টু গুয়াহাটি, শিলচর টু ক্যালকাটা, এতা এবাকা আপ ডাউন করানি অকরতই। রেড জোনেত্ত ফ্লাইট নাও চলতই, অরেঞ্জ জোনেত্ত ফ্লাইট নাও চলতই, গ্রিন জোন যেতা আছে, ও এরিয়া উতাত্ত ফ্লাইট এবাকা চলতই। ইন্টারন্যাশনাল ফ্লাইট যেতা, উতা কুম্বাকাত্ত চলতই বুললেতে, এবাকা জুন মাসে না চলিয়া জুলাই মাসহানাত চলানির চান্স আছে বুলিয়া রিপোর্ট বাগিলা সরকারর তরফেত্ত, মানে অগাস্টর আগে ইন্টারন্যাশনাল ফ্লাইট চলানির ব্যবস্থা করতাই বুলিয়া মাতানি অইল। শিবের খুলে যে ঘটনাহান অয়া গেলগা, নিঙল শৌ আগর লগে যে কাণ্ডহান অয়া গেলগা, শাস্তি কাণ্ডহান, ওপর যে আসামিগো যেগো আছিল মুন্না কানু, উগর আপডেট আহান দেনা যাউরিগা। উগরে এবাকা জেলে থনা অসে, যেহেতু উগর কেস উহান এবাকাও কোর্টে নেনা না অসে। পাথারকান্দির যেগো সুদেষ্ণা ওয়েলফেয়ার যেগো অ্যাসোসিয়েশনগো আছে, ও গিরক উগর যেগো সভাপতিগো অনুপ সিনহা, গিরকে গেলগা কালি তা বাজারিছড়ার ওসিগর লগে তা গিয়া তিলইলগা, তিলনির পিছেদে উপেই মাতলা যে কালি পরুকার ভিতরেই যেহান তার কেস উহান কোর্টে দিয়া পেঠানা অইতই, যেহেতু লকডাউনর কারণে তে কেসহান না চলের হানতে তারে দিয়া পেঠানা অইতই, উপেইতে এবাকা কেসহান এবাকা আরম্ভ অইতই তা। ও গিরক উগই দিখরুম তা বেইলর কথা পিটিশন দিল উকিল ধরিয়া, কিন্তু বেইল উহান এবাকা তারে খারিজ করে দেনা অইল, তারে বেইলে এবাকা নিকুলানি না অইতই। কিয়া বুললে এহান চাইল্ড অ্যাবিউজর কেসহান, শৌর ডাঙর কেস আহান বুলিয়া, এহানর পিঠিত নিয়াম পারা মানুর নজর এবাকাও আছে। বিধায়ক কৃষ্ণেন্দু পালও এবাকা হব্বা করে নজর দিয়া থসে, যাহাতে কোনোভাবেই এ মানুগো জিংতা অয়া না যানি, তারে উপযুক্ত শাস্তি দেনার কা বুলিয়া। কতদিন আগে গুয়াহাটিত যে কেস আহান অয়া গেলগা, রণধীর সিনহা বুলিয়া গিরক আগো, পাথারকান্দি কচুবাড়ির গো, ওগো উপেই কাম করের গো, ওগো রাতি আইতে তারে কতগো মানুয়ে তিলইয়া তারে চাক্কু বিদা দিছি, আহিয়ে দে, নাকে দে, কানে দে, পেটে দে। হানতে এবাকা তা ট্রিটমেন্টর অবস্থায় আছে, তা নিয়ামপারা চিকিৎসার কা বুলিয়া তা বারে বারে তার মৈলকগো মানুরেলো ধরে ধরিয়া ফেসবুকে পোস্ট দিল, ভিডিও দিল। ও জাগা ওহানাত এক পৌ এহান পেয়া পাথারকান্দির যেগো অর্গানাইজেশনগো সুদেষ্ণা ওয়েলফেয়ার সোসাইটিগর যেগো প্রেসিডেন্টগো অনুপ সিনহা গিরকে খবর পেয়া কৃষ্ণেন্দু পাল গিরকরাং তা রিপোর্ট আহান বেলাইলো। বেলানির পিছেদে কৃষ্ণেন্দু পাল গিরকে 20,000 টাকা তা পাংলাক করলো। রাতাবাড়ির বিধায়কগো বিজয় মালাকারে তা 15,000 টাকা তা পাংলাক করলো। লগে সুদেষ্ণা ওয়েলফেয়ার সোসাইটির যেগো প্রেসিডেন্ট গিরক অনুপ সিনহা গিরকে তার সংস্থার তরফেত্ত 5,000 টাকালো তানুরে পাংলাক করলো, তানুর মালক বাপকরে গিয়া দাইলগা। গিরিগিথানি, এবাকা মেইন ইম্পর্টেন্ট কথা মি মাতানি যারুগা, আমার যেতা গিরিগিথানি দর্শকে যেতা চারাই, চানার পিছেদে শেয়ার করানিহান কিয়া নুয়াররাই, বারো সাবস্ক্রাইব কিসাদে করতারাহান এবাকাও কিয়া নুয়ারতারা কি জানে, লাইক কিসাদে করানি, ফেসবুকে দেখলে ফেসবুক পেজে আর লাইক কিসাদে করানি, ফলো কিসাদে করানি, এহান এবাকাও হার না পেলে তে কিসাদে করানি। যেবাকা লাইক করতাঙাই, ফলো করতাঙাই, আমার উৎসাহহান বাড়তা, আমার তা চাকুরা নিয়াম অসি বুলিয়া আমি হারপেইতাঙাই। যেসাদেউ চানার পিছেদে যদি ফেসবুকে দেখলে ফেসবুক পেজে এহান ফলো করানি কিসাদে ওহান ক্লিক করিয়া ফলো করিক, ইউটিউবে দেখলে সাবস্ক্রাইব কিসাদে করানিহান হব্বা করে হারপেয়া সাবস্ক্রাইব করিক, কিতা কিতা করলে সাবস্ক্রাইব করে, নিজে নুয়ারলে নিজর কারবার শৌ আসি উতারাং আংকরলে তানু বাগেইতাই, এহান যেসাদেউ করিক, না করলে নিয়ামপারা ইয়ো পরে। আজি রাতি এবাকা প্রায় 2টা বাজিল, 2টা বাজানির 5 মিনিট বাকি আছে, এবাকা মি হংকরুরিতা। হুদ্দা আমার মানুয়ে পৌ সঠিক সময়ে পাকা বুলিয়া। মি আরাক বাংলালো নিউজ চ্যানেল আগো হংকরলু, SNN বুলিয়া, শিলচর নিউজ নেটওয়ার্ক বুলিয়া। যদি ডেইলি যদি আপডেট পানা মনেইলে, ও SNN চ্যানেলগো, শিলচর নিউজগো, me regular update দিয়া থাউরি। আমার তা ইউটিউবে SNN চ্যানেলগো আছে, শিলচর নিউজ চ্যানেলগো আছে, বারো ফেসবুকও শিলচর নিউজ বুলিয়া টাইপ করলে, সার্চ করলে পানা য়াকরতই, শিলচর নিউজ বুলিয়া টাইপ করলে পানা য়াকরতই। Daily me OPEC update দেউরি। যেহেতু আমার BMTVগত মি ডেইলি দেনা নুয়ারুরি, কিয়া বুললে এতাতও কাম আছে, মোর আরাকউ কাম আছে, হানতে মি নিয়ামপারা করে নুয়ারুরি। হানতে তেবউ মি 2 দিন 3 দিন থাইয়া থাইয়া আমার BMTVগত দেউরি। যদি রেগুলার যদি পানা মনেইলে মোর আপডেট এতা, মোর নিউজ এতা পানা মনেইলে, শিলচর নিউজ যেগো আমার ইউটিউব চ্যানেলগো আছে, শিলচর নিউজ যেগো ফেসবুক পেজহান আছে, ওপেই ডেইলি আমার ভিডিও এতা পা পারতাঙাই। এ পৌহানি হাব্বিরে শেয়ার করে দিক, মি কৃষ্ণকান্ত নুয়া সেং করে আপডেট খানিলো আইতৌ, হাব্বি হব্বা ইয়া সুস্থ ইয়া থাইক, এহানি মি দৌরাং মাগাউরি। নমস্কার। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা, বারো প্লেটিনামর যত প্রকার অলংকার আছে, ওতা হাব্বি এপেই পানা য়াকরের। BIS 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ওতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ও বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে ওতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজি আরকাই আংলাক করিক খান জুয়েলার্স, নরসিংতলা, শিলচর। মোবাইল নম্বর 0384226294।